ค่ะ กราบสวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้จะมีแนวทาง เป็นเลขพิเศษของเซียนผาสุกนำมาฝาก เป็นเลขปู่หลักบ้านค่ะพี่น้อง เพิ่นซื้อทุกปี เพราะว่าปู่หลักบ้านเพิ่นสิบนบานศาลกล่าวไว้ แล้วก็มีผู้มาแก้บนแก้หยัง ก็สิเฮ็ดงานใหญ่แหน่จักหน่อย ปีนี้ใหญ่เพราะว่าทางต่างประเทศ ทางเมืองนอกเมืองนาก็บนไว้ ก็ได้ตามความมุ่งมาดปรารถนาว่าซั่น เพิ่นเลยมาแก้บนพี่น้อง เพิ่นเลยจัดงานใหญ่ เพิ่นเลยมีตัวเลขมาฝาก ตัวเลขนี้เป็นการสื่อหรือว่าเป็นการสิงร่างหมู่นั่นล่ะค่ะพี่น้อง แล้วก็จุดธูป จุดบั้งไฟ มันจะมาตรงกันเด้พี่น้อง มันจะตรงกันตัวใดนั้น เฮาไปรับชมรับฟังเสียงสัมภาษณ์ระหว่างแอดกับพ่อเซียนผาสุก เลขปู่หลักบ้านกันได้เลยค่ะ ครับ สวัสดีครับ ครับ ค่ะ สวัสดีค่ะ อันนั้นแหละ อันมันเป็นงานบ้านก็เลยว่าสิเอาอันนั้น เพราะว่ามันสอดคล้องกันหลายอันอยู่ แล้วก็ปีนี้มันมีเทื่อเดียวนะแอด ค่ะ ค่ะ งานบุญเลี้ยงปู่หลักบ้านนี่ล่ะ แต่ว่าปีนี้ยิ่งใหญ่กว่าทุกปี เพราะคนหลายขบวนเลย มันนั่นแนวผู้ใดเพิ่นบนบานไว้ มันประสบความสำเร็จก็เขาว่าของเขาจังซี่นะ ค่ะ มันเป็นจังซี่เด้อเด้อ ผมสิเล่าให้ฟัง มันจะนั่นเนาะ อัน คืออันลำดับแรกจังซี่ มันมีอันบั้งไฟปู่ก่อน บั้งไฟเสี่ยงทายของเพิ่นน่ะ ค่ะ เลขควันมันนั่น มันเห็นบ่คือกัน มันอยู่มุมหนึ่งก็เห็นเป็นเลขตัวจังหนึ่งเนาะ เป็นเลขสองตัว ลำดับแรกคือเลขอัน เลขบั้งไฟเพิ่นก่อนเด้อ ค่ะ เลขบั้งไฟเนาะค่ะ เลขบั้งไฟก่อน บั้งไฟนี่ มันเป็นเลข 9 กับ 07 มันเบิ่งบ่คือกัน ผู้อยู่มุมหนึ่งบอกว่าเป็น 97 ผู้อยู่มุมหนึ่งบอกว่า 07 เออ เพราะบั้งไฟเสี่ยงปู่เด้อ ว่านี่อันเลขธูป เลขธูป มันเป็นเลขตัวใดกันแน่ค่ะบัดนี้ เป็น 97 กับ 07 นี่แหละ ถือว่าสองตัวนี้ จักสิแม่นบ่แม่นว่าตามตัวเลขที่เห็นมาในอันนั้นเนาะ ผมปัจจุบันที่ผมก็เลี้ยวขึ้นไป ผมก็ว่า 07 นั่นล่ะ เอ๊ะ เพิ่นยิงขึ้นไปบ่ เพิ่นจุดขึ้นไปบ่ค่ะ จุ่มเขาเอามาแข่งก็มี แต่เป็นบั้งไฟเฉพาะของปู่ โดยเฉพาะทุกปีจะต้องมีบั้งไฟอะนะ เป็นบั้งไฟของปู่ ระดับ 6 โลพุ้นน่ะ บ่แม่นไฟน้อยได๋ อ๋อ ค่ะ บั้งไฟใหญ่เติบอยู่ ก็ซุมเขาวางเล็กวางน้อยแข่งกันก็จุ่มของเขาต่างหากดอก ซุมมันก็ได้บ่เกี่ยวกัน บัดนี้เลขธูปปู่เด้อ ได้ 625 เลขธูปปู่น่ะได้ 625 บัดนี้ ตอนขณะนั้นบัดบังเอิญบัดปู่เข้าสิงคนมาในงานนั่นล่ะ เข้าสิงผู้หญิง แต่เก่าก็บ่ค่อยมีดอก นอกจากเข้าสิงแม่จ้ำ บัดแม่จ้ำเฒ่าหลายแล้วเพิ่นบ่สิง แต่เก่ายามจังซี่เพิ่นสิเข้าสิงแม่จ้ำล่ะ บัดนี้เข้าสิง บัดนี้เขาก็เลยฮ้องใส่ว่า ปู่ โอ้ย ปู่ มันเอาพอดีแล้วกันนะ ปู่ บอกลูกบอกหลานนี่ ปีหนึ่งมีเทื่อเดียวจังซี่นะ อัน ค่ะ คนที่ถือเพิ่นสิงน่ะเลยเทิงฟ้อนนี่เนาะ เพิ่นบ่ได้ยืนดอก เพิ่นนั่งฟ้อนล่ะ เทิงจะมีสะแงนไปตาเหลือกตาขวางไปหั่นล่ะ เพิ่นก็เลยกำมือข้างหนึ่ง ข้างหนึ่งนั่นบ่กำ แบเป็นห้านิ้ว ข้างหนึ่งน่ะกำ เขาก็เลยตีเป็น 05 กับอัน 95 9 นั่นคือกำ ความหมายเขาน่ะกำเป็น 9 นะ ลางคนมันแปลเป็นกันเนาะ ก็เลยได้ถือว่าอันที่แบบเพิ่นเข้าสิงนี่ได้ อัน 50 กับ 95 เออ ตามที่เพิ่นออกอากาศให้เบิ่ง แต่ว่าบัดนี้เพิ่น 50 หรือ 05 ค่ะ ครับ เขียนเป็น 05 ละ 05 กับ 95 ก็ได้ ค่ะ เออ มันตัวเดียวกันนั่นล่ะ 05 95 เนาะค่ะ นี่ล่ะ แล้วแต่ว่าเพิ่นบัดเพิ่นสิเซานั่น เพิ่นซี้ลงขี้ดินจึกๆ แต่ผมบ่เห็นดอก เขาเล่าให้ฟัง ซุมแม่จ้ำซุมนั่นน่ะเล่าให้ฟัง ซี้ลงใส่ขี้ดินจึกๆ ก็เลยว่าอาจจะเป็นเลขลาง ความหมายเนาะ เออ บัดนี้คราวหนึ่งเพิ่นบัดเฮ็ดอีกเด้ บัดนี้บัดยกขึ้นอีก บัดนี้บัดเพิ่นบัดกำมือข้างหนึ่ง อันนั้นบ่ได้กำ บ่แม่นกำนะ บ่ได้กำเที่ยวหลังนี่ อันเบอเลยข้างหนึ่งน่ะห้านิ้ว แต่ว่าอีกข้างหนึ่งยกเป็นสองนิ้ว เขาเลยแปลเป็น 52 ก็เลยว่าอันเพิ่นเข้าสิงนี่ได้เลข 50 95 หรือ 05 95 แล้วก็ 52 ได้จังซั่น 95 5 แม่นบ่ค่ะ เออ เที่ยวที่สองเพิ่นยกมือห้านิ้ว แล้วก็อีกข้างหนึ่งยกสองนิ้ว เลยตีเป็น 52 แต่ว่าตอนได้เลขสามตัวคือ 05 95 52 นี่ล่ะ 05 95 52 แล้ววันนี้อันแม่ยายจ้ำนั่นว่า โอ้ย มันบ่ได้ดอก ว่าซั่น ผมไปหาเพิ่นน่ะนะ แม่ยายจ้ำเอาให้ผมเลขตัวนี้ ซุมเพิ่นเนี่ยเขาได้เห็น ซุมอยู่ไกลๆ เขาบ่เห็นนำ แต่ว่าแม่ยายจ้ำลาวอยู่กับหั่นเนาะ อันซุมอยู่ใกล้ก็เห็นนำเพิ่น แล้วเพิ่นเลยว่า มันจื่อบ่ได้หยังดอกปู่ ก็สิเป็นอันนี้แปลก็บ่ออก เอานี่ปากกากับอันนี้เขียนเป็นบ่เลข เขียนให้ลูกให้หลานดูอะนะ เพิ่นเลยเขียนตัวบักใหญ่มาโกงมาเก้งเอา แต่ว่าเป็นชัดเจนอยู่ เป็น 729 ตัวหนึ่ง ตัวหนึ่ง 427 เขียนเลขสามตัวสองเทื่อ วันนี้เขียนเลขสองตัวตัวหนึ่งเป็น 06 เพิ่นเขียนไว้ อันแต่ว่าอาการของเพิ่นเข้าสิงนั่นได้ 50 95 52 นั่นล่ะ แต่ว่าแม่จำเอาปากกาให้เพิ่นเขียนกับกระดาษ 729 ตัวหนึ่ง ตัวหนึ่ง 427 วันนี้เขียนเลขสองตัวนำ 06 มันได้ก็แนวนี้ เอาต่อไปเลขกัน ในปู่จักสิเป็นจังไดวะ ถ้ามันบ่แม่นก็อย่าว่ากันเด้อแอดเด้อ อันนี้คืออันแม่จำให้เพิ่นเขียนให้แม่นบ่ค่ะ แม่จำให้เขียนให้ แต่ว่าเพิ่นเข้าสิงเพิ่นออกอาการให้เห็นนั่นได้นั่นล่ะ ที่ผมเว้ากับมือกับแบมือนั่นล่ะ วันนี้อันใกล้ๆค่ำผมก็เลยว่า บ้าบ่พักใจปานใด ไปหาแม่จำก่อนนะ ตอนนั้นผมก็บ่ทันได้ดอกเลขอัน 729 นี่ ค่ะ ผมได้หลังจากที่ผมไปหาน้องผมแล้ว พาไปหาน้องผมก็ความรู้ไปแบบๆ หมอนั่นก็ป่วยอยู่เนาะ แกฟอกไตอยู่ประจำ แวะไปหัน แวะไปแล้วมันหยัง ห้วย สงสัยปู่มาบอกเลขอยู่แล้วล่ะ ปีนั้นก็แนวนี้แล้ว แต่ถืกเต็มๆ หมอว่า เอ้า เป็นจังไดวะ ห้วย แหงนเบิ่งบั้งไฟปู่แล้ว บางแรกแหละเนาะ ได้ยินเสียงผู้ใหญ่บ้านประกาศว่า บั้งไฟปู่ บั้งไฟบูชาปู่ขึ้นแล้วเด้อ บัดนี้เบิ่งเอา ผู้ใดเบิ่งสิได้โชคได้ลาภก็เบิ่งเอาเด้อนะ หมอก็นอนคอยเบิ่งอยู่ว่าซั่น บัดแล้วพัดมันมีอันหนึ่งปลิวออกมาจากหั่น เท่าฝ่ามือล่ะ ดำๆ ปลิวแบบ ทีแรกมันก็น้อยๆ แล้ว หมอว่า มันบั้งไฟมันไปทางทิศตะวันออก มันปลิวทางทิศตะวันตกอยู่ มาทางเฮือนแกนี่แหละ มาแล้วใหญ่ขึ้น ใหญ่ขึ้น นี่วางลงใกล้ๆ หมอนี่ นี่หลบเกือบบ่ทัน หมอว่า บ่คิดว่ามันสิมาเร็วกว่านั้น แม่ว่าก็ ค่ะ มันก็เฒ่าเนี่ยเนาะ ตาบ่ดีอะนะ กะระยะบ่ถืก ค่ะ มันบ่ได้เจ็บดอก มันบ่ถืกคน มันถืกก็สิบ่ถึงกับล้มกับตายดอก มันนั่นเป็นนั่นไฟเบอร์ เป็นนั่นที่เขาเฮ็ดเป็นท่อนะ ค่ะ แก ค่ะ มันบินออกมา ก็ลงมาน่ะก็หน่อยเท่าฝ่ามือพู้นแหล้ว มันบ่บาดดอก ไปจับเบิ่งยังมันฮ้อนอยู่ หมอว่า เฒ่า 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 แต่เพิ่นเอิ้นให้เมียเพิ่น ปู่มันบอกเลขเฮาอยู่นั่นละ แบบเดียวกับปีนั้น ว่าซั่น มันออกเลขที่บ้านเขานั่นนะ ค่ะ บัดนี้เขาพากันเบิ่งในหั่น มันมีเลขตัวนี้เด้ มันมีเลขตัวอัน ผู้หนึ่งว่า 97 ผู้หนึ่งว่า 07 ตัวเลขกันอยู่หั่น มันเบิ่งบ่คือกัน คล้องกับเลขอัน เลขควันบั้งไฟอะนะ ไปสอดคล้องกับตัวนั้นอยู่ เพราะว่าตัวนั้นก็ ในควันก็ว่าสอดคล้องกันน่ะ บัดนี้เลขที่บ้านเขาตัวนี้เด้อแอดเด้อ 925 925 ครับ มันสอดคล้องกับเลขธูปปู่ แม่นอยู่ค่ะ ก็เลยจักสิเป็นแนวใด จักสิแม่นบ่แม่นเนาะ ปีหนึ่งมีเทื่อเดียว แต่ส่วนมากตามที่ผมมาอาศัยเพิ่น บารมีเพิ่นอยู่นี่ ผมก็ประสบความสำเร็จในสิ่งที่เฮาบ่เข้าใจ อธิบายบ่ได้ หลายๆ เทื่ออยู่เด้แอด เป็นเรื่องบ่น่าคิดเลยเด้ ได้มาโดยที่เฮาบ่คาดคิดเลย ตามคำอธิษฐานเฮาเป๊ะเลยเด้แอด เห็นเลยก็เห็นนั่นก็ได้ว่า เลขธูป จังหวัดได้สิถามล่ะค่ะ เลขธูป เลขธูปปู่เนาะค่ะ 625 เลขธูปเสี่ยงทาย บัดนี้เลขบั้งไฟที่จุดถวายปู่แม่นบ่ค่ะ เลขบั้งไฟจุดถวายปู่นี่ พากันเบิ่งควันมันนั่น พากันเห็น 97 07 เป็นลำดับไว้เด้อ FC ค่ะ เพิ่นสิ แล้วบัดนี้ 05 95 52 อันนี้คือมีปู่สิงร่างแม่นบ่ สิงร่างอันนี้ ปู่สิงร่างเนาะ ปู่สิงร่าง เพิ่นออกอาการให้เห็นว่ากำมือข้างหนึ่ง ข้างหนึ่งแบ มันเลยเป็น 05 เนาะ แล้วคนก็แปลว่ากำนี่เป็น 9 ก็เลยเป็น 95 นะ อีกอัน หลังจากนั้นเพิ่นซี้ลงดินยึกๆ แล้วก็เซาเฮ็ดดอก รถตัวประเทศใหม่หั่น เฮ็ดใหม่นี่ บัดนี้ว่า อันนี้สิว่าล่างโลดเนาะนี่เนาะ เป็นของอันสิงมีสามตัวนี่ล่ะ อันนี้ อันเลขอัน บัดนี้แม่จ้ำเพิ่นเอาอันนั้นให้ บัดนี้เอาให้เขียน ให้ร่างที่เพิ่นสิงนั่นล่ะ เขียนเป็นตัวเลขนี่ ก็ได้ 729 ตัวหนึ่งน่ะ ตัวหนึ่งนั่น 427 แล้วก็เลขเขียนเลขสองตัวนำตัวหนึ่งเป็น 06 เพิ่นเขียนไว้ ค่ะ ก็จังว่าเป็นจั่งใดว่าละ อีกลำดับหนึ่งบัดนี้ ลำดับนี้เป็นลำดับบั้งไฟมาตก อันเศษมันนั่นล่ะที่ผมเว้าให้ฟังน่ะ บ้านเลขที่เขา 925 ตัวนี้แหละที่ผมว่ามันสอดคล้องกับเลขธูปปู่ กับอันที่เบิ่งในกระบิ่งที่มันตกออกมาจากบั้งไฟมันเป็น 97 07 นี่มันตรงกันกับของอัน โอ้ ที่อยู่ในบั้งไฟน่ะ มันตรงกันกับ 9707 เออ นั่นล่ะ 9707 นี่มันตรงกันกับควันบั้งไฟบูชาปู่อะนะ แต่ว่ามันก็หลายอยู่ เพราะว่ามันซื้อหลายอย่างเนาะค่ะ ผมชอบเพราะผมชอบนี่แหละ 50 นี่แหละแฮง 50 97 07 ไปจังซี่ล่ะ ผมชอบสิครับ นี่ล่ะนี่ บ้านเลขที่เขานี่ล่ะ เพราะว่าเขาถืกเลขดู๋บ้านเลขที่นี่ น้องผมนี่จุดธูป เที่ยวหนึ่งก็เบิดเงินคัก ก็นอนเล่นผัดแสงเดือนไปพาดใส่อันปลายไผ่ เหลียวเบิ่งผลมันก็ลมพัดมันกวยกันไปกันมา มันเลยไปเกาะกันปั๊บ เป็นเลข 17 มุงโก้งอยู่วะนี่ เขาก็ไปซื้อ 17 เขาก็ได้หลาย ค่ะ มันจะเป็นเลขเข้ากันนี่ มันมีอยู่สามตัว คือ 2552 เออ นั่น นี่แหละค่ะ 25 นี่ค่ะ มาตรงกันหลายนี่ เลขปู่ เลขเศษบั้งไฟตก มี 92 นำตัวหนึ่งที่มันมีเลขตัวซ้ำกันเนาะ เออ เนาะ เอาตามที่เบิ่งตัวเลขเนาะ ค่ะ เออ แล้วอีกตัวหนึ่งน่ะคือ 27 นี่ก็บ่มี แต่ว่ามีตัวซ้ำกันก็มีนี่ล่ะ 52 นี่ล่ะ เอ้ย อันเป็นเน้นให้เพิ่นตัวนี้โลดเนาะพ่อ เลขธูปกับเลขที่บ้านเขานี่ล่ะ เนาะ เน้นตัวนี้ล่ะ เลขธูปกับเลขที่บ้าน ตกแปลไปยังน้อยที่มันมีสองติด ก็มันมีสองติดคือกันกับมี 72 427 นี่ล่ะที่มีสองติด สังเกตว่ามันมีสองคือกันเบิดน่ะนะ แม่นค่ะ เออ คำว่าห้ามันมีอย่างอยู่แล้ว บัดนี้เก้าก็มีมาแซงนำเพิ่นออกอากาศนี่เป็น 95 นี่แหละเนาะ ค่ะ อ่ะ เป็นจั่งใดก็บ่จักล่ะว่า ค่ะ เอา เออ ตามเลขที่ปู่ให้เนี่ยก็ตามที่เห็นนี่แหละเนาะ ปู่เนาะ แอนเนาะ ค่ะ ค่ะ สาธุ ขอให้เขา ค่ะ เออ ขอให้เสียง ขอให้ดังไปทั่วโลกโลด ขอให้ช่องของแอดสงกรานต์มีเอฟซีเขาเบิ่งหลายๆ ค่ะ ขอให้อยู่ดีมีแฮงสู่ผู้สู่คน เอฟซีผู้เขาเบิ่งก็ขอให้สุขภาพแข็งแรง อยู่ดีมีแฮงตลอดปีตลอดไป สาธุ ค่ะ สาธุค่ะ สาธุ ขอบคุณเด้อพ่อที่มีมาฝากมาต้อนนะคะ ขอบคุณค่ะ สวัสดีค่ะ ครับ สวัสดีครับ โชคดีครับ การเสี่ยงบั้งไฟนำพี่น้อง บั้งไฟจุดถวาย แล้วกะมีเลขเป็นเลขพี่น้อง เป็นเลขก็คือ 9707 แล้วจุดธูปปู่อีกพี่น้อง จุดธูปปู่ก็ได้ 625 พี่น้อง แล้วกะเพิ่นลำอยู่ดีๆ มีการลำอยู่ดีๆ กะมีปู่หลักบ้านเพิ่นมาสิงร่างพี่น้อง อันนี้ความเชื่อส่วนบุคคลเด้อค่ะ ความเชื่อส่วนบุคคลนะคะ โปรดใช้วิจารณญาณในการรับชมนะคะ เพราะว่าปู่มาสิงร่าง โอ้ย พี่น้อง ข่อยคือขนคิงลุก เอา เว้าเรื่องปู่มาสิงร่าง ขนคิงลุกพี่น้องเอ้ย เอา แล้วกะมาบอก ยกมือขึ้น โอ้ เอา ขนคิงลุกละพี่น้อง เว้าต่อได้บ่พี่น้อง สาธุ สาธุเด้อ ขอให้แม่นเด้อปู่ ขอให้แม่นอีหลีเด้อ เพิ่นมาบอกในช่องของสงกรานต์ก็เลย ขนคิงลุกคักพี่น้อง แล้วบัดนี้ก็มีเศษบั้งไฟมาตกอยู่บ้านหลังหนึ่งพี่น้อง เศษบั้งไฟมาตกอยู่บ้านหลังหนึ่ง มาตก มันเคยไปตกบ้านหลังใด มันจะออกบ้านหลังนั้นนะคะ มันจะออกเลขบ้านนะคะพี่น้อง เลขบ้านหลังนั้น 952 พี่น้อง 952 ก็ไปตรงกับเลขปู่ เลขธูปปู่ 6 เอ้ย 9 ขอโทษเด้อค่ะ เลขบ้านบั้งไฟหรือว่าเศษบั้งไฟตกนั่นคือ 925 นะคะพี่น้อง 925 แล้วมันไปตรงกับเลขธูปปู่ที่จุดก็คือ 625 พี่น้อง นี่ล่ะ แล้วมันก็ไปตก เอ้ย แล้วมันก็ไปตรงกับปู่สิงร่าง ซื่อตัวเลขเป็น 52 มันไปตรงกันที่ มันตรงกันหลายโตค่ะพี่น้อง แล้วบัดนี้เพิ่นก็ว่าเลขที่ติดมานำเศษบั้งไฟ พันมี 9707 ที่เพิ่นจุดซื่อแหมพี่น้อง เป็นตัวเดียวกันกับเพิ่นจุดซื่อ แต่ว่าอันนี้บ่เขียนให้ เพราะว่าเว้าให้ฟังว่ามันไปตรงกันกับ 97 กับ 07 พะนา เลขที่ติดเศษมาแหมพี่น้อง เอา ตัวเลขแนวทาง เห็นบ่น้อค่ะ เบิ่งเอาเด้อค่ะ นี่ค่ะ ถึงจะหลายโตก็ให้พี่น้องใช้วิจารณญาณในการรับชม เพราะว่าเลข ตัวเลขมันคือกันหลายตัวหลายหางนะคะพี่น้อง นี่ล่ะค่ะ ตัวเลขที่แอดเว้ามาและพ่อเซียนผาสุกเอามาฝากนะคะ เป็นเลขปู่หลักบ้าน เพิ่นซื้อทุกปีพี่น้อง เพิ่นมีทุกปี เพิ่นเลยเอามาฝาก ถึงมันจะหลายตัว มันก็เข้ากันตัวใดให้พี่น้องนักตัวนั้นนะคะ มันเข้ากันคือตัว 2552 กับ 9229 เด้อค่ะพี่น้อง 79 97 9707 ก็ตรงกันที่เศษบั้งไฟตกเฮียนเพิ่นเป็นเลข เป็นตัวนั้น เป็นตัว 97 กับ 07 เอา คลิปนี้ก็ฝากไว้ส่ำนี้ค่ะ